너희 중에 누구든지 지혜가 부족하거든 모든 사람에게 후이 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 내가 기도할 때에 기억하며 너희로 말미암아 감사하기를 그치지 아니하고 우리 주 예수 그리스도의 하나님 영광의 아버지께서 지혜와 개시의 영을 너희에게 주사 하나님을 알게 하시고 너희 마음의 눈을 밝히사 그의 부르심의 소망이 무엇이며 성도 안에서 그 기업의 영광의 풍성함이 무엇이며 그의 힘의 위력으로 역사심을 따라 믿는 우리에게 베푸신 능력의 지극히 그심이 어떠한 것을 너희로 알게 하시기를 구하노라. 이세의 줄기에서 한 싹이 나며 그 뿌리에서 한 가지가 나서 결실할 것이오. 그의 위에 여호와의 영 곧 지혜와 총명의 영이오. 오략과 재능의 영이오. 지식과 여호와를 경애하는 영이 강림하시리니 그가 여호와를 경애함으로 즐거움을 삼을 것이며 그의 눈에 보이는 대로 심판하지 아니하시며 그의 귀에 들리는 대로 판단하지 아니하며 공의로 가난한 자를 심판하며 정직으로 세상의 겸손한 자를 판단할 것이며 그의 입의 막대기로 세상을 치며 그의 입술의 기운으로 악인을 죽일 것이며 공의로 그의 허리띠를 삼으며 성실로 그의 몸의 띠를 삼으리라. 우리에게 우리날 개수함을 가르치사 지혜의 마음을 얻게 하소서. 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 여호와를 경애하는 것이 지혜의 근본이오. 거룩한 자를 아는 것이 명철이라. 율법을 지키는 자는 지혜로운 아들이오. 탐식자의 아들이오. 율법을 지키는 자는 아비를 욕되게 하는 자라. 채찍과 꾸준함이 지혜를 주거늘 임의로하게 버려두면 그 자식은 어미를 욕되게 하느니라. 또 사람에게 이르기를 주를 경애하미 곧 지혜요 악을 떠나미 명철이라 하셨느니라. 여호와의 율법은 완전하여 영혼을 소생케 하고 여호와의 증거는 확실하여 우둔한 자로 지혜롭게 하며 우리 주는 광대하시며 능력이 많으시며 그 지혜가 무궁하시도다. 대저 여호와는 지혜를 주시며 지식과 명철을 그 입에서 내시며 진리를 사고서 팔지 말며 지혜와 훈계와 명철도 그리할지니라. 오직 부르심을 입은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이오 하나님의 지혜니라. 여호와께서 그 권능으로 땅을 지으셨고 그 지혜로 세계를 세우셨고 그 명철로 하늘을 펴셨으며 다니엘이 말하여 가로대 영혼 무궁이 하나님의 이름을 찬송할 것은 지혜와 권능이 그에게 있으미로다. 그는 때와 기한을 변하시며 왕들을 패하시고 왕들을 세우시며 지혜자에게 지혜를 주시고 지식자에게 총명을 주시는도다. 다윗의 아들 이스라엘의 왕 솔로몬의 자문이라. 이는 지혜와 훈계를 알게 하며 명철의 말씀을 깨닫게 하며 지혜롭게 하며 공의롭게 정의롭게 정직하게 행할 일에 대하여 훈계를 받게 하며 어리석은 자를 슬기롭게 하며 젊은 자에게 지식과 근실함을 주기 위한 것이니 지혜 있는 자는 듣고 학식이 더할 것이오 명천한 자는 지략을 얻을 것이라. 자문과 비유와 지혜 있는 자의 말과 그 오묘한 말을 깨달으라. 여와를 경의하는 것이 지식의 근본이 거를 미련한 자는 지혜와 훈계를 멸시하느니라. 지혜가 길거리에서 부르며 광장에서 소리를 높이며 시끄러운 길목에서 소리를 지르며 성문 어귀와 성중에서 그 소리를 바라며 이르되 너희 어리석은 자들은 어리석음을 좋아하며 거만한 자들은 거만을 기뻐하며 미련한 자들은 지식을 미용하나니 어느 때까지 하겠느냐. 나의 책망을 듣고 돌이켜라. 보라 내가 나의 영을 너희에게 부어주며 내 말을 너희에게 보이리라. 그러므로 자기 행위의 열매를 먹으며 자기 궤에 배부르리라. 어리석은 자의 태보는 자기를 죽이며 미련한 자이 아닌 자기를 멸망시키려니와 오직 내 말을 듣는 자는 평안히 살며 재앙의 두려움이 없이 안전하리다. 대저 여호와는 지혜를 주시며 지식과 명초를 그 입에서 내시며 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 대저 그는 정의의 길을 보호하시며 그의 성도들의 길을 보존하려 하심이라. 그런즉 내가 공의와 정의와 정직 곧 모든 선한 길을 깨달을 것이니라. 곧 지혜가 내 마음에 들어가며 지식이 내 영혼을 즐겁게 할 것이오. 근신이 너를 지키며 명철이 너를 보호하여 악한 자의 길과 폐역을 말하는 자에게서 건져내리라. 이 무리는 정직한 길을 떠나 어두운 길로 행하며 행악하기를 기뻐하며 악인의 폐역을 즐거워하나니 그 길은 구부러지고 그 행위는 폐역하리라. 지혜가 또 너를 음료에게서 말로 호리하는 이방 계집에게서 구원하리니 그는 젊은 시절의 짝을 버리며 그의 하나님의 언약을 잊어버린 자라. 그 집은 사망으로 그의 길은 수올로 기울어졌나니 누구든지 그에게로 가는 자는 돌아오지 못하며 또 생명길을 얻지 못하느니라. 지혜가 너를 선한 자의 길로 행하게 하며 또 의인의 길을 지기게 하리니 대저 정직한 자는 땅에 거하며 완전한 자는 땅에 남아있으리라. 그러나 악인은 땅에서 끊어지겠고 간사한 자는 땅에서 뽑히리라. 스스로 지혜롭게 여기지 말지어다. 여우와를 경애하며 악을 떠날지어다. 이것이 내 몸에 양약이 되어 내 골수를 윤택하게 하리라. 내 재물과 내 소산물의 처음 익은 열매로 여우와를 공경하라. 그리하면 내 창고가 가득히 차고 내 포도즙 틀에 새 포도즙이 넘치리라. 내 아들아, 여우와의 징계를 경이 여기지 말라. 그 꾸질함을 싫어하지 말라. 대저 여우와께서 그 사랑하시는 자를 징계하시기를 마치 아비가 그 기뻐하는 아들을 징계함같이 하시느니라. 지혜를 얻는 자와 명철을 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 나았고 그 이익이 정금보다 나음이니라. 지혜는 진주보다 귀하니 내가 사모하는 모든 것으로 이에 비교할 수 없도다. 그의 오른손에는 장수가 있고 그의 왼손에는 부기가 있나니 그 길은 즐거운 길이오 그의 지름길은 다 평강이니라. 지혜는 그 얻은 자에게 생명나무라. 지혜를 가진 자는 복대도다. 여우와께서는 지혜로 땅에 털을 놓으셨으며 명철로 하늘을 견고히 세우셨고 그의 지식으로 깊은 바다를 갈라지게 하셨으며 공중에서 이슬이 내리게 하셨느니라. 내 아들아 완전한 지혜와 근신을 지키고 이것들이 내 눈앞에서 떠나지 말게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 먹의 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때에 두려워하지 아니하겠고 내가 누운 적 내 잠이 달리르라. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 지혜를 버리지 말라. 그가 너를 보호하리라. 그를 사랑하라. 그가 너를 지키리라. 지혜가 제일이니 지혜를 얻으라. 내가 얻은 모든 것을 가지고 명철을 얻을지니라. 그를 높이라. 그리하면 그가 너를 높이 들리라. 만일 그를 폭우면 그가 너를 영어롭게 하리라. 그가 아름다운 관을 내 머리에 두겠고 영화로운 멸류관을 내게 줄이리라 하셨느니라. 내 아들들아 들으라. 내 말을 들으라. 그리하면 내 생명의 해가 길리라. 내가 지혜로운 길을 내게 가르쳤으며 정직한 길로 너를 인도하였은 즉 다닐 때에 내 걸음이 곤고하지 아니하겠고 달려갈 때에 실족하지 아니하리라. 훈계를 굳게 잡아 놓치지 말고 지키라. 이것이 내 생명이라. 사악한 자의 길에 들어가지 말며 악인의 길로 다니지 말지어다. 그의 길을 피하고 지나가지 말며 돌이켜 떠나갈지어다. 내 아들들아. 내 지혜에 주의하며 내 명철에 내 귀를 기울여서 근신을 지키며 네 입술로 지식을 지키도록 하라. 대저 음녀의 입술은 꿀을 떨어뜨리며 그의 입은 기름보다 미끄러우나 나중은 쑥같이 쓰고 두 날 가진 칼같이 날카로우며 그의 발은 사지로 내려가며 그의 걸음은 수울로 나아가나니 그는 생명의 평탄한 길을 찾지 못하며 자기 길이 튼튼하지 못하여도 그것을 깨달지 못하느니라. 그런즉 아들들아. 나에게 들으며 내 입에 말을 버리지 말고 내 길을 그에게서 멀리하라. 그의 진문에도 가까이 하지 말라. 두렵군데 내 존영이 남에게 잃어버리게 되며 내 수환이 잔인한 자에게 빼앗길까 될까 하노라. 두렵군데 타인이 내 재물로 충족하게 되며 내 수고한 것이 외인의 집에 있게 될까 하노라. 두렵군데 마지막에 이르러 내 몸 내 육체가 쇠갈 때에 내가 한탄하여 말하기를 내가 어찌하여 훈계를 싫어하며 내 마음의 꾸질함을 가벼이 여기고 내 선생님의 목소리를 청정하지 아니하며 나를 가르치는 이에게 귀를 기울이지 아니하였던고 많은 무리들이 모인 중에서 큰 악에 빠지게 되었너라. 너는 내 우물에서 물을 마시며 내 샘에서 흐르는 물을 마시라. 어찌하여 내 샘물을 집 밖으로 넘치게 하며 내 도락물을 거리에 흘러가게 하겠느냐. 그 물이 내게만 있게 하고 타인과 더불어 그것을 나누지 말라. 내 샘으로 복되게 하라. 내가 젊어서 취한 아내를 즐거워하라. 그는 사랑스러운 암사슴 같고 아름다운 암노루 같으니 너는 그의 품을 항상 조가에게 여기며 그의 사랑을 항상 염모하라. 지혜에게는 너는 내 누이라 하며 명철에게는 내 친족이라 하라. 그리하면 이것이 너를 지켜서 음녀에게 말로 호리하는 이방여인에게 빠지지 않게 하리라. 지혜가 부르지 아니하느냐. 명철이 소리를 높이지 아니하느냐. 그가 길가의 높은 곳과 내 거리에 서며 성문격과 문 어기와 여러 출입하는 문에서 불러 이르되 사람들아 내가 너희를 부르며 내가 인자들에게 소리를 높이려라. 어리석은 자들아 너희는 명철할지니라. 미련한 자들아 너희는 마음이 밝을지니라. 너희는 들을지어다 내가 가장 선한 것을 말하이라. 내 입술을 열어 정직을 내라. 내 입은 진리를 말하며 내 입술은 악을 미워하느니라. 내 입의 말은 다 의로운 즉 그 가운데 굽은 것과 패역한 것이 염나니 이는 다 총명 있는 자가 밝히는 아는 자요. 지식 얻는 자가 정직하게 여기는 반이라. 너희가 은을 받지 말고 나의 홍계를 받으며 정금보다 지식을 얻으라. 대저 지혜는 진주보다 나음으로 원하는 모든 것을 이해 비교할 수 없습니다. 나 지혜는 명철로 주소를 삼으며 지식과 근신을 찾아 엇나니 여호와를 경위하는 것은 악을 미워하는 것이니라. 나는 교만과 거만과 악한 행실과 패역한 입을 미워하느니라. 내게는 계략과 참 지식이 있으며 나는 명철이라 내게 능력이 있으므로 나로 말미암아 왕들이 치리하며 방백들이 공의를 세우며 나로 말미암아 재상과 종교한 자 곧 모든 의로운 재판관들이 다스리니라. 나를 사랑하는 자들이 나의 사랑을 입으며 나를 간절히 찾는 자가 나를 만날 것이니라. 부기가 내게 있고 장구한 재물과 공의도 그러하리라. 내 열매는 금이나 정금보다 나으며 내 소득은 순은보다 나으리라. 나는 정의로운 길로 행하며 공의로운 길 가운데로 단인하니 훈계를 들어서 지혜를 얻으라. 그것을 버리지 말라. 누구든지 내게 들으며 날마다 내 문 곁에서 기다리며 문설주 옆에서 기다리는 자는 복이 있나니 대저 나를 얻는 자는 생명을 얻고 여호와께 은총을 얻을 것이미라. 그러나 나를 잃는 자는 자기의 영혼을 해하는 자라 나를 미용하는 자는 사망을 사랑하느니라. 지혜가 그의 집을 짓고 일곱 기둥을 다듬고 짐승을 잡으며 포도주를 혼합하여 상을 갖추고 자기의 여종을 보내어 성중 높은 곳에서 불러 이르기를. 어리석은 자는 이리로 돌이키라. 또 지혜 없는 자에게 이르기를 너는 와서 내 식물을 먹으며 내 혼합한 포도주를 마시고 어리석음을 버리고 생명을 얻으라. 명철의 길을 행하라 하느니라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 여호와를 경외하는 것이 지혜의 근본이오. 거룩한 자를 아는 것이 명철이니라. 나 지혜로 말미암아 내 날이 많아질 것이오. 내 생명의 해가 내게 더하리라. 만일 지혜로우면 그 지혜가 내게 유익할 것이나 내가 만일 거만하면 너 홀로 해를 당하리라. 집은 지혜로 말미암아 건축되고 명철로 말미암아 견고이 되며 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 슬그로운 자의 측망은 청종하는 유의 금고리와 정금장식이라. 자기의 마음을 믿는 자는 미련한 자요. 지혜롭게 행하는 자는 구월을 얻을 자니라. 어리석은 자는 그 노를 다 드러내어도 지혜로운 자는 그 노를 억제하느니라. 내가 완전한 길에 주의하여 오니 주께서 언제나 내게 임하시겠나이까 내가 완전한 마음으로 내 집안에서 행하리이다. 가난하에도 지혜로운 소녀는 늙고 둔하여 가남을 받을 줄 모르는 왕보다 나으니 사람이 지혜자의 책망을 듣는 것이 우매자의 노래를 듣는 것보다 나으니라. 지혜가 지혜자로 성업 가운데 열 유사보다 능력있게 하느니라. 무릇 명령을 지키는 자는 화를 모르리라. 지혜자의 마음은 시기와 판단을 분변하나니 지혜가 병기보다 나으리라. 그러나 한 주인이 많은 손을 파괴케 하느니라. 무딘 철 연장 날을 갈지 아니하면 힘이 더 드니라. 오직 지혜는 성공하기에 유익하느니라. 지혜자의 입의 말은 은혜로우나 우매자의 입수는 자기를 삼키나니 지혜가 또 너를 음녀에게서 말로 호리하는 이방 계집에게서 구원하리라. 지혜가 너로 선한 자의 길로 행하게 하며 또 의인의 길을 지키게 하리리다. 지혜를 얻은 자와 명철을 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 낫고 그 이익이 정금보다 나으미라. 지혜 있는 자는 궁창의 빛과 같이 빛날 것이오. 많은 사람을 오는 대로 돌아오게 한 자는 별과 같이 영원토록 빛이리라. 그가 가로대 다니에라 갈지어다. 대저 이 말은 마지막 때까지 간주하고 봉함할 것이미라. 많은 사람이 연단을 받아 스스로 정결케 하며 희개할 것이나 악한 사람은 악을 행하리니 악한 자는 아무도 깨달지 못하되 오직 지혜 있는 자는 깨달으리라. 정금으로 바꿀 수 없고 은을 따라도 그 값을 당치 못하리니. 지혜의 그늘 아래에 있음은 돈의 그늘 아래에 있음과 같으나 지혜에 관한 지식이 더 유익함은 지혜가 지혜 있는 자를 살리기 때문이라. 지혜로운 자와 동행하면 지혜를 얻고 미련한 자와 사귀면 해를 받느니라. 솔로몬의 지혜가 동쪽 모든 사람의 지혜와 애굽의 모든 지혜보다 뛰어난 지라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 지혜가 지혜자를 성읍 가운데 있는 열명의 권력자들보다 더 능력이 있게 하느니라. 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 지혜 없는 자는 그의 이웃을 멸시하나 명천한 자는 잠잠하느니라. 너희 중에 누구든지 지혜가 부족하거든 모든 사람에게 후이 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 내가 기도할 때에 기억하며 너희로 말미암아 감사하기를 그치지 아니하고 우리 주 예수 그리스도의 하나님 영광의 아버지께서 지혜와 개시의 영을 너희에게 주사 하나님을 알게 하시고 너희 마음의 눈을 밝히사 그의 부르심의 소망이 무엇이며 성도 안에서 그 기업의 영광의 풍성함이 무엇이며 그의 힘의 위력으로 역사심을 따라 믿는 우리에게 베푸신 능력의 지극히 그심이 어떠한 것을 너희로 알게 하시기를 구하노라. 이세의 줄기에서 한 싹이 나며 그 뿌리에서 한 가지가 나서 결실할 것이오. 그의 위에 여우와의 영 곧 지혜와 총명의 영이오 오략과 재능의 영이오 지식과 여우와를 경애하는 영이 강림하시리니 그가 여우와를 경애함으로 즐거움을 삼을 것이며 그의 눈에 보이는 대로 심판하지 아니하시며 그의 귀에 들리는 대로 판단하지 아니하며 공의로 가난한 자를 심판하며 정직으로 세상에 겸손한 자를 판단할 것이며 그의 입에 막대기로 세상을 치며 그의 입술의 기운으로 악인을 죽일 것이며 공의로 그의 허리띠를 삼으며 성실로 그의 몸의 띠를 삼으리라. 우리에게 우리날 개수함을 가르치사 지혜의 마음을 얻게 하소서 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 여우와를 경애하는 것이 지혜의 근본이요 거룩한 자를 아는 것이 명철이라. 율법을 지키는 자는 지혜로운 아들이요 탐식자를 사귀는 자는 아비를 욕되게 하는 자라. 채찍과 꾸준함이 지혜를 주거늘 임의로하게 버려두면 그 자식은 어미를 욕되게 하느니라. 또 사람에게 이르기를 주를 경애하미 곧 지혜요 악을 떠나미 명철이라 하셨느니라. 여우와의 율법은 완전하여 영혼을 소생케 하고 여우와의 증거는 확실하여 우둔한 자로 지혜롭게 하며 우리 주는 광대하시며 능력이 많으시며 그 지혜가 무궁하시도다. 대저 여우와는 지혜를 주시며 지식과 명철을 그 입에서 내시며 진리를 사고서 팔지 말며 지혜와 훈계와 명철도 그리할지니라. 오직 부르심을 입은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이요 하나님의 지혜니라. 여우와께서 그 권능으로 땅을 지으셨고 그 지혜로 세계를 세우셨고 그 명철로 하늘을 펴셨으며 다니엘이 말하여 가로대 영혼 무궁이 하나님의 이름을 찬송할 것은 지혜와 권능이 그에게 있으미로다. 그는 때와 기한을 변하시며 왕들을 패하시고 왕들을 세우시며 지혜자에게 지혜를 주시고 지식자에게 총명을 주시는도다. 다위세 아들 이스라엘의 왕 솔로몬의 자문이라. 이는 지혜와 훈계를 알게 하며 명철의 말씀을 깨닫게 하며 지혜롭게 하며 공의롭게 정의롭게 정직하게 행할 일에 대하여 훈계를 받게 하며 어리석은 자를 슬기롭게 하며 젊은 자에게 지식과 근실함을 주기 위한 것이니 지혜 있는 자는 듣고 학식이 더할 것이오 명철한 자는 지략을 얻을 것이라. 자문과 비유와 지혜 있는 자의 말과 그 오묘한 말을 깨달으라. 여와를 경위하는 것이 지식의 근본이 거를 미련한 자는 지혜와 훈계를 멸시하느니라. 지혜가 길거리에서 부르며 광장에서 소리를 높이며 시끄러운 길목에서 소리를 지르며 성문 어기와 성중에서 그 소리를 바라며 이르되 너희 어리석은 자들은 어리석음을 좋아하며 거만한 자들은 거만을 기뻐하며 미련한 자들은 지식을 미워하나니 어느 때까지 하겠느냐. 나의 책망을 듣고 돌이켜라. 보라 내가 나의 영을 너희에게 부어주며 내 말을 너희에게 보이리라. 그러므로 자기 행위의 열매를 먹으며 자기 궤에 배부리리라. 어리석은 자의 태본은 자기를 죽이며 미련한 자의 안일은 자기를 멸망시키려니와 오직 내 말을 듣는 자는 평안히 살며 재앙의 두려움이 없이 안전하리라. 대저 여호와는 지혜를 주시며 지식과 명초를 그 입에서 내시며 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 대저 그는 정의의 길을 보호하시며 그의 성도들의 길을 보존하려 하심이라. 그런즉 내가 공의와 정의와 정직 곧 모든 선한 길을 깨달을 것이니라. 곧 지혜가 내 마음에 들어가며 지식이 내 영혼을 즐겁게 할 것이오. 근신이 너를 지키며 명철이 너를 보호하여 악한 자의 길과 폐역을 말하는 자에게서 건져내리라. 이 무리는 정직한 길을 떠나 어두운 길로 행하며 행악하기를 기뻐하며 악인의 폐역을 즐거워하나니 그 길은 구부러지고 그 행위는 폐역하리라. 지혜가 또 너를 음료에게서 말로 호리하는 이방 계집에게서 구원하리니 그는 젊은 시절의 짝을 버리며 그의 하나님의 언약을 잊어버린 자라. 그 집은 사망으로 그의 길은 수올로 기울어졌나니 누구든지 그에게로 가는 자는 돌아오지 못하며 또 생명길을 얻지 못하느니라. 지혜가 너를 선한 자의 길로 행하게 하며 또 의인의 길을 지기게 하니니 대저 정직한 자는 땅에 거하며 완전한 자는 땅에 남아 있으리라. 그러나 악인은 땅에서 끊어지겠고 간사한 자는 땅에서 뽑히리라. 스스로 지혜롭게 여기지 말지하다. 여우와를 경애하며 악을 떠날지하다. 이것이 내 몸의 양약이 되어 내 골수를 윤택하게 하리라. 내 재물과 내 소산물의 처음 익은 열매로 여우와를 공경하라. 그리하면 내 창고가 가득히 차고 내 포도즙 틀에 새 포도즙이 넘치리라. 내 아들아, 여우와의 징계를 경이 여기지 말라. 그 꾸질함을 싫어하지 말라. 대저 여우와께서 그 사랑하시는 자를 징계하시기를 마치 아비가 그 기뻐하는 아들을 징계함같이 하시느니라. 지혜를 얻는 자와 명철을 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 나았고 그 이익이 정금보다 나음이니라. 지혜는 진주보다 귀하니 내가 사모하는 모든 것으로 이에 비교할 수 없도다. 그의 오른손에는 장수가 있고 그의 왼손에는 부기가 있나니 그 길은 즐거운 길이오 그의 지름길은 다 평강이니라. 지혜는 그 얻은 자에게 생명나무라. 지혜를 가진 자는 복대도다. 여우와께서는 지혜로 땅에 털을 놓으셨으며 명철로 하늘을 견고히 세우셨고 그의 지식으로 깊은 바다를 갈라지게 하셨으며 공중에서 이슬이 내리게 하셨느니라. 내 아들아 완전한 지혜와 근신을 지키고 이것들이 내 눈앞에서 떠나지 말게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목에 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때에 두려워하지 아니하겠고 내가 누운 죽 내 잠이 달리려라. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 지혜를 버리지 말라. 그가 너를 보호하리라. 그를 사랑하라. 그가 너를 지키리라. 지혜가 제일이니 지혜를 얻으라. 내가 얻은 모든 것을 가지고 명철을 얻을지니라. 그를 높이라. 그리하면 그가 너를 높이 들리라. 만일 그를 풍면 그가 너를 영어롭게 하리라. 그가 아름다운 관을 내 머리에 두겠고 영화로운 멸류관을 내게 줄이리라 하셨느니라. 내 아들들아 들으라. 내 말을 들으라. 그리하면 내 생명의 해가 길리라. 내가 지혜로운 길을 내게 가르쳤으며 정직한 길로 너를 인도하였은 즉 다닐 때에 내 걸음이 곤고하지 아니하겠고 달려갈 때에 실족하지 아니하리라. 훈계를 굳게 잡아 놓치지 말고 지키라. 이것이 내 생명이라. 사악한 자의 길에 들어가지 말며 악인의 길로 다니지 말지어다. 그의 길을 피하고 지나가지 말며 돌이켜 떠나갈지어다. 내 아들들아. 내 지혜에 주의하며 내 명철에 내 귀를 기울여서 근신을 지키며 네 입술로 지식을 지키도록 하라. 대저 음녀의 입술은 꿀을 떨어뜨리며 그의 입은 기름보다 미끄러우나 나중은 쑥같이 쓰고 두 날 가진 칼같이 날카로우며 그의 발은 사지로 내려가며 그의 걸음은 수울로 나아가나니 그는 생명의 평탄한 길을 찾지 못하며 자기 길이 튼튼하지 못하여도 그것을 깨달지 못하느니라. 그런즉 아들들아. 나에게 들으며 내 입에 말을 버리지 말고 내 길을 그에게서 멀리하라. 그의 진문에도 가까이 하지 말라. 두렵군데 내 존영이 남에게 잃어버리게 되며 내 수환이 잔인한 자에게 빼앗길까 될까 하느라. 두렵군데 타인이 내 재물로 충족하게 되며 내 수고한 것이 외인의 집에 있게 될까 하느라. 두렵군데 마지막에 이르러 내 몸 내 육체가 쇠갈 때에 내가 한탄하여 말하기를 내가 어찌하여 훈계를 싫어하며 내 마음의 꾸질함을 가벼이 여기고 내 선생님의 목소리를 청종하지 아니하며 나를 가르치는 이에게 귀를 기울이지 아니하였던고 많은 무리들이 모인 중에서 큰 악에 빠지게 되었노라 하게 될까 염려하느라. 너는 내 우물에서 물을 마시며 내 샘에서 흐르는 물을 마시라. 어찌하여 내 샘물을 집 밖으로 넘치게 하며 내 도락물을 거리에 흘러가게 하겠느냐. 그 물이 내게만 있게 하고 타인과 더불어 그것을 나누지 말라. 내 샘으로 복되게 하라. 내가 젊어서 취한 아내를 즐거워하라. 그는 사랑스러운 암사슴 같고 아름다운 암노루 같으니 너는 그의 품을 항상 조가에게 여기며 그의 사랑을 항상 염모하라. 지혜에게는 너는 내 누이라 하며 명철에게는 내 친족이라 하라. 그리하면 이것이 너를 지켜서 음녀에게 말로 호리하는 이방 여인에게 빠지지 않게 하리라. 지혜가 부르지 아니하느냐. 명철이 소리를 높이지 아니하느냐. 그가 길가의 높은 곳과 내 거리에 서며 성문격과 문 어기와 여러 출입하는 문에서 불러 이르되 사람들아 내가 너희를 부르며 내가 인자들에게 소리를 높이로라. 어리석은 자들아 너희는 명철할지니라. 미련한 자들아 너희는 마음이 밝을지니라. 너희는 틀을 쥐어다 내가 가장 선한 것을 말하이라. 내 입술을 열어 정직을 내라. 내 입은 진리를 말하며 내 입술은 악을 미워하느니라. 내 입의 말은 다 의로운 즉 그 가운데 굽은 것과 패역한 것이 없나니 이는 다 총명 있는 자가 밝히는 아는 자요. 지식 얻는 자가 정직하게 여기는 반이라. 너희가 은을 받지 말고 나의 홍계를 받으며 정금보다 지식을 얻으라. 대저 지혜는 진주보다 나음으로 원하는 모든 것을 이해 비교할 수 없습니다. 나 지혜는 명철로 주소를 삼으며 지식과 근신을 찾아 얻나니 여호와를 경위하는 것은 악을 미워하는 것이니라. 나는 교만과 거만과 악한 행실과 패역한 입을 미워하느니라. 내게는 계략과 참 지식이 있으며 나는 명철이라 내게 능력이 있으므로 나로 말미암아 왕들이 치리하며 방백들이 공의를 세우며 나로 말미암아 재상과 종교한 자 곧 모든 의로운 재판관들이 다스리니라. 나를 사랑하는 자들이 나의 사랑을 입으며 나를 간절히 찾는 자가 나를 만날 것이니라. 부기가 내게 있고 장구한 재물과 공의도 그러하리라. 내 열매는 금이나 정금보다 나으며 내 소득은 순은보다 나으리라. 나는 정의로운 길로 행하며 공의로운 길 가운데로 다니나니 훈계를 들어서 지혜를 얻으라. 그것을 버리지 말라. 누구든지 내게 들으며 날마다 내 문 곁에서 기다리며 문설주 옆에서 기다리는 자는 복이 있나니 대저 나를 얻는 자는 생명을 얻고 여호와께 은총을 얻을 것이미라. 그러나 나를 잃는 자는 자기의 영혼을 해하는 자라 나를 미용하는 자는 사망을 사랑하느니라. 지혜가 그의 집을 짓고 일곱 기둥을 다듬고 짐승을 잡으며 포도주를 혼합하여 상을 갖추고 자기의 여종을 보내어 성중 높은 곳에서 불러 이르기를. 어리석은 자는 이리로 돌이키라. 또 지혜 없는 자에게 이르기를 너는 와서 내 식물을 먹으며 내 혼합한 포도주를 마시고 어리석음을 버리고 생명을 얻으라. 명철의 길을 행하라 하느니라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 여호와를 경외하는 것이 지혜의 근본이오. 거룩한 자를 아는 것이 명철이니라. 나 지혜로 말미암아 내 날이 많아질 것이오. 내 생명의 해가 내게 더하리라. 만일 지혜로우면 그 지혜가 내게 유익할 것이나 내가 만일 거만하면 너 홀로 해를 당하리라. 집은 지혜로 말미암아 건축되고 명철로 말미암아 견고이 되며 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 슬그러운 자의 책망은 청종하는 유의 금고리와 정금장식이라. 자기의 마음을 믿는 자는 미련한 자요. 지혜롭게 행하는 자는 구호를 얻을 자니라. 어리석은 자는 그 노를 다 드러내어도 지혜로운 자는 그 노를 억제하느니라. 내가 완전한 길에 주의하여 오니 주께서 언제나 내게 임하시겠나이가 내가 완전한 마음으로 내 집안에서 행하리이다. 가난하에도 지혜로운 소녀는 늙고 둔하여 가남을 받을 줄 모르는 왕보다 나으니. 사람이 지혜자의 책망을 듣는 것이 우매자의 노래를 듣는 것보다 나으니라. 지혜가 지혜자로 성읍 가운데 열 유사보다 능력있게 하느니라. 무릇 명령을 지키는 자는 화를 모르리라. 지혜자의 마음은 시기와 판단을 분변하나니. 지혜가 병기보다 나으리라. 그러나 한 주인이 많은 손을 파괴케 하느니라. 무딘 철 연장 날을 갈지 아니하면 힘이 더 드니라. 오직 지혜는 성공하기에 유익하느니라. 지혜자의 입의 말은 은혜로우나 우매자의 입수는 자기를 삼키나니. 지혜가 또 너를 음녀에게서 말로 호리하는 이방 계집에게서 구원하리라. 지혜가 너로 선한 자의 길로 행하게 하며 또 의인의 길을 지키게 하리리다. 지혜를 얻은 자와 명철을 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 낫고 그 이익이 정금보다 나으미라. 지혜 있는 자는 궁창의 빛과 같이 빛날 것이오. 많은 사람을 오는 대로 돌아오게 한 자는 별과 같이 영원토록 빛이리라. 그가 가로대 다니엘아 갈지어다. 대저 이 말은 마지막 때까지 간주하고 봉함할 것이미라. 많은 사람이 연단을 받아 스스로 정결케 하며 희개할 것이나 악한 사람은 악을 행하리니 악한 자는 아무도 깨달지 못하되 오직 지혜에 있는 자는 깨달으리라. 정금으로 바꿀 수 없고 은을 달아도 그 값을 당치 못하리니. 지혜의 그늘 아래에 있음은 돈의 그늘 아래에 있음과 같으나 지혜에 관한 지식이 더 유익함은 지혜가 지혜 있는 자를 살리기 때문이라. 지혜로운 자와 동행하면 지혜를 얻고 미련한 자와 사귀면 해를 받느니라. 솔로몬의 지혜가 동쪽 모든 사람의 지혜와 애굽의 모든 지혜보다 뛰어난 지라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 지혜가 지혜자를 성읍 가운데 있는 열명의 권력자들보다 더 능력이 있게 하느니라. 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 지혜 없는 자는 그의 이웃을 멸시하나 명천한 자는 잠잠하느니라. 너희 중에 누구든지 지혜가 부족하거든 모든 사람에게 후이 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 내가 기도할 때에 기억하며 너희로 말미암아 감사하기를 그치지 아니하고 우리 주 예수 그리스도의 하나님 영광의 아버지께서 지혜와 개시의 영을 너희에게 주사 하나님을 알게 하시고 너희 마음의 눈을 밝히사 그의 부르심의 소망이 무엇이며 성도 안에서 그 기업의 영광의 풍성함이 무엇이며 그의 힘의 위력으로 역사심을 따라 믿는 우리에게 베푸신 능력에 지극히 크심이 어떠한 것을 너희로 알게 하시기를 구하노라. 이세의 줄기에서 한 싹이 나며 그 뿌리에서 한 가지가 나서 결실할 것이오. 그의 위에 여우와의 영 곧 지혜와 총명의 영이오 오략과 재능의 영이오 지식과 여우와를 경애하는 영이 강림하시리니 그가 여우와를 경애함으로 즐거움을 삼을 것이며 그의 눈에 보이는 대로 심판하지 아니하시며 그의 귀에 들리는 대로 판단하지 아니하며 공의로 가난한 자를 심판하며 정직으로 세상에 겸손한 자를 판단할 것이며 그의 입에 막대기로 세상을 치며 그의 입술의 기운으로 악인을 죽일 것이며 공의로 그의 허리띠를 삼으며 성실로 그의 몸의 띠를 삼으리라. 우리에게 우리날 개수함을 가르치사 지혜의 마음을 얻게 하소서 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 여우와를 경애하는 것이 지혜의 근본이요 거룩한 자를 아는 것이 명철이라. 율법을 지키는 자는 지혜로운 아들이요 탐식자를 사귀는 자는 아비를 욕되게 하는 자라. 채찍과 꾸준함이 지혜를 주거늘 임의로하게 버려두면 그 자식은 어미를 욕되게 하느니라. 또 사람에게 이르기를 주를 경애하미 곧 지혜요 악을 떠나미 명철이라 하셨느니라. 여우와의 율법은 완전하여 영혼을 소생케 하고 여우와의 증거는 확실하여 우둔한 자로 지혜롭게 하며 우리 주는 광대하시며 능력이 많으시며 그 지혜가 무궁하시도다. 대저 여우와는 지혜를 주시며 지식과 명철을 그 입에서 내시며 진리를 사고서 팔지 말며 지혜와 훈계와 명철도 그리할지니라. 오직 부르심을 입은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이요 하나님의 지혜니라. 여우와께서 그 권능으로 땅을 지으셨고 그 지혜로 세계를 세우셨고 그 명철로 하늘을 펴셨으며 다니엘이 말하여 가로대 영혼 무궁이 하나님의 이름을 찬송할 것은 지혜와 권능이 그에게 있으미로다. 그는 때와 기한을 변하시며 왕들을 패하시고 왕들을 세우시며 지혜자에게 지혜를 주시고 지식자에게 총명을 주시는도다. 다윗의 아들 이스라엘의 왕 솔로몬의 자문이라. 이는 지혜와 훈계를 알게 하며 명철의 말씀을 깨닫게 하며 지혜롭게 하며 공의롭게 정의롭게 정직하게 행할 일에 대하여 훈계를 받게 하며 어리석은 자를 슬기롭게 하며 젊은 자에게 지식과 근신함을 주기 위한 것이니 지혜 있는 자는 듣고 학식이 더할 것이오 명철한 자는 지략을 얻을 것이라. 자문과 비유와 지혜 있는 자의 말과 그 오묘한 말을 깨달으라. 여와를 경외하는 것이 지식의 근본이 거를 미련한 자는 지혜와 훈계를 멸시하느니라. 지혜가 길거리에서 부르며 광장에서 소리를 높이며 시끄러운 길목에서 소리를 지르며 성문 어귀와 성중에서 그 소리를 바라며 이르되 너희 어리석은 자들은 어리석음을 좋아하며 거만한 자들은 거만을 기뻐하며 미련한 자들은 지식을 미용하나니 어느 때까지 하겠느냐. 나의 책망을 듣고 돌이켜라. 보라, 내가 나의 영을 너희에게 부어주며 내 말을 너희에게 보이리라. 그러므로 자기 행위의 열매를 먹으며 자기 궤에 배버리리라. 어리석은 자의 태보는 자기를 죽이며 미련한 자이 아닌 자기를 멸망시키려니와 오직 내 말을 듣는 자는 평안히 살며 재앙의 두려움이 없이 안전하리다. 대저 여호와는 지혜를 주시며 지식과 명초를 그 입에서 내시며 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 대저 그는 정의의 길을 보호하시며 그의 성도들의 길을 보존하려 하심이라. 그런즉 내가 공의와 정의와 정직 곧 모든 선한 길을 깨달을 것이니라. 곧 지혜가 내 마음에 들어가며 지식이 내 영혼을 즐겁게 할 것이오. 근신이 너를 지키며 명철이 너를 보호하여 악한 자의 길과 폐역을 말하는 자에게서 건져내리라. 길을 떠나 어두운 길로 행하며 행악하기를 기뻐하며 악인의 폐역을 즐거워하나니 그 길은 구부러지고 그 행위는 폐역하리라. 지혜가 또 너를 음료에게서 말로 호리하는 이방 계집에게서 구원하리니 그는 젊은 시절의 짝을 버리며 그의 하나님의 언약을 잊어버린 자라. 그 집은 사망으로 그의 길은 수홀로 기울어졌나니 누구든지 그에게로 가는 자는 돌아오지 못하며 또 생명길을 얻지 못하느니라. 지혜가 너를 선한 자의 길로 행하게 하며 또 의인의 길을 지기게 하리니 대저 정직한 자는 땅에 거하며 완전한 자는 땅에 남아 있으리라. 그러나 악인은 땅에서 끊어지겠고 간사한 자는 땅에서 뽑히리라. 스스로 지혜롭게 여기지 말지하다. 여우와를 경애하며 악을 떠날지하다. 이것이 내 몸의 양약이 되어 내 골수를 윤택하게 하리라. 내 재물과 내 소산물의 처음 익은 열매로 여우와를 공경하라. 그리하면 내 창고가 가득히 차고 내 포도즙들의 새 포도즙이 넘치리라. 내 아들아 여우와의 징계를 경이 여기지 말라. 그 꾸질함을 싫어하지 말라. 대저 여우와께서 그 사랑하시는 자를 징계하시기를 마치 아비가 그 기뻐하는 아들을 징계함같이 하시느니라. 지혜를 얻는 자와 명철을 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 나았고 그 이익이 정금보다 나음이니라. 지혜는 진주보다 귀하니 내가 사모하는 모든 것으로 이에 비교할 수 없도다. 그의 오른손에는 장수가 있고 그의 왼손에는 부기가 있나니 그 길은 즐거운 길이오 그의 지름길은 다 평강이니라. 지혜는 그 얻은 자에게 생명나무라. 지혜를 가진 자는 복대도다. 여우와께서는 지혜로 땅에 털을 놓으셨으며 명철로 하늘을 견고히 세우셨고 그의 지식으로 깊은 바다를 갈라지게 하셨으며 공중에서 이슬이 내리게 하셨느니라. 내 아들아 완전한 지혜와 근신을 지키고 이것들이 내 눈앞에서 떠나지 말게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목에 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때에 두려워하지 아니하겠고 내가 누운 적 내 잠이 달리르라. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 지혜를 버리지 말라. 그가 너를 보호하리라. 그를 사랑하라. 그가 너를 지키리라. 지혜가 제일이니 지혜를 얻으라. 내가 얻은 모든 것을 가지고 명처를 얻을지니라. 그를 높이라. 그리하면 그가 너를 높이 들리라. 만일 그를 풍으면 그가 너를 영원없게 하리라. 그가 아름다운 관을 내 머리에 두겠고 영화로운 멸류관을 내게 줄이리라 하셨느니라. 내 아들들아 들으라. 내 말을 들으라. 그리하면 내 생명의 해가 길리라. 내가 지혜로운 길을 내게 가르쳤으며 정직한 길로 너를 인도하였은 즉 다닐 때에 내 걸음이 곤고하지 아니하겠고 달려갈 때에 실종하지 아니하리라. 훈계를 굳게 잡아 놓치지 말고 지키라. 이것이 내 생명이라. 사악한 자의 길에 들어가지 말며 악인의 길로 다니지 말지어다. 그의 길을 피하고 지나가지 말며 돌이켜 떠나갈지어다. 내 아들들아. 내 지혜에 주의하며 내 명철에 내 귀를 기울여서 근신을 지키며 네 입술로 지식을 지키도록 하라. 대저 음녀의 입술은 꿀을 떨어뜨리며 그의 입은 기름보다 미끄러우나 나중은 쑥같이 쓰고 두 날 가진 칼같이 날카로우며 그의 발은 사지로 내려가며 그의 걸음은 수울로 나아가나니 그는 생명의 평탄한 길을 찾지 못하며 자기 길이 튼튼하지 못하여도 그것을 깨달지 못하느니라. 그런즉 아들들아. 나에게 들으며 내 입에 말을 버리지 말고 내 길을 그에게서 멀리하라. 그의 짐 문에도 가까이 하지 말라. 두렵군데 내 존영이 남에게 잃어버리게 되며 내 수환이 잔인한 자에게 빼앗길까 될까 하노라. 두렵군데 타인이 내 재물로 충족하게 되며 내 수고한 것이 외인의 집에 있게 될까 하노라. 두렵군데 마지막에 이르러 내 몸 내 육체가 쇠갈 때에 내가 한탄하여 말하기를 내가 어찌하여 훈계를 싫어하며 내 마음의 꾸질함을 가벼히 여기고 내 선생님의 목소리를 청정하지 아니하며 나를 가르치는 이에게 귀를 기울이지 아니하였던고 많은 무리들이 모인 중에서 큰 악에 빠지게 되느라 하게 될까 염려하느라. 너는 내 우물에서 물을 마시며 내 샘에서 흐르는 물을 마시라. 어찌하여 내 샘물을 집 밖으로 넘치게 하며 내 도락물을 거리에 흘러가게 하겠느냐. 그 물이 내게만 있게 하고 타인과 더불어 그것을 나누지 말라. 내 샘으로 복되게 하라. 내가 젊어서 취한 아내를 즐거워하라. 그는 사랑스러운 암사슴 같고 아름다운 암노루 같으니 너는 그의 품을 항상 조카에게 여기며 그의 사랑을 항상 염모하라. 지혜에게는 너는 내 누이라 하며 명철에게는 내 친족이라 하라. 그리하면 이것이 너를 지켜서 음녀에게 말로 호리하는 이방여인에게 빠지지 않게 하리라. 지혜가 부르지 아니하느냐. 명철이 소리를 높이지 아니하느냐. 그가 길가의 높은 곳과 내 거리에 서며 성문격과 문 어기와 여러 출입하는 문에서 불러 이르되 사람들아 내가 너희를 부르며 내가 인자들에게 소리를 높이려라. 어리석은 자들아 너희는 명철할지니라. 미련한 자들아 너희는 마음이 밝을지니라. 너희는 틀을 쥐어다 내가 가장 선한 것을 말하이라. 내 입술을 열어 정직을 내라. 내 입은 진리를 말하며 내 입술은 악을 미워하느니라. 내 입의 말은 다 의로운 즉 그 가운데 굽은 것과 패역한 것이 염나니 이는 다 총명 있는 자가 밝히는 아는 자요. 지식 얻는 자가 정직하게 여기는 바니라. 너희가 은을 받지 말고 나의 홍계를 받으며 정금보다 지식을 얻으라. 대저 지혜는 진주보다 나음으로 원하는 모든 것을 이해 비교할 수 없습니다. 나 지혜는 명철로 주소를 삼으며 지식과 근신을 찾아 엇나니 여호와를 경위하는 것은 악을 미워하는 것이니라. 나는 교만과 거만과 악한 행실과 패역한 입을 미워하느니라. 내게는 계략과 참 지식이 있으며 나는 명철이라 내게 능력이 있으므로 나로 말미암아 왕들이 치리하며 방백들이 공의를 세우며 나로 말미암아 재상과 종교한 자 곧 모든 의로운 재판관들이 다스리니라. 나를 사랑하는 자들이 나의 사랑을 입입으며 나를 간절히 찾는 자가 나를 만날 것이니라. 부기가 내게 있고 장구한 재물과 공의도 그러하리라. 내 열매는 금이나 정금보다 나으며 내 소독은 순은보다 나으리라. 나는 정의로운 길로 행하며 공의로운 길 가운데로 다니나니 훈계를 들어서 지혜를 얻으라. 그것을 버리지 말라. 누구든지 내게 들으며 날마다 내 문 곁에서 기다리며 문설주 옆에서 기다리는 자는 복이 있나니. 대저 나를 얻는 자는 생명을 얻고 여호와께 은총을 얻을 것이미라. 그러나 나를 잃는 자는 자기의 영혼을 해하는 자라 나를 미워하는 자는 사망을 사랑하느니라. 지혜가 그의 집을 짓고 일곱 기둥을 다듬고 짐승을 잡으며 포도주를 혼합하여 상을 갖추고 자기의 여종을 보내어 성중 높은 곳에서 불러 이르기를. 어리석은 자는 이리로 돌이키라. 또 지혜 없는 자에게 이르기를 너는 와서 내 식물을 먹으며 내 혼합한 포도주를 마시고 어리석음을 버리고 생명을 얻어라. 명철의 길을 행하라 하느니라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이요. 의로운 사람을 가르치라. 그의 학식이 더하리라. 여호와를 경외하는 것이 지혜의 근본이요. 거룩한 자를 아는 것이 명철이니라. 나 지혜로 말미암아 내 날이 많아질 것이요. 내 생명의 해가 내게 더하리라. 만일 지혜로우면 그 지혜가 내게 유익할 것이나 내가 만일 거만하면 너 홀로 해를 당하리라. 집은 지혜로 말미암아 건축되고 명철로 말미암아 견고이 되며 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 슬그러운 자의 직망은 청종하는 유의 금고리와 정금장식이라. 자기의 마음을 믿는 자는 미련한 자요. 지혜롭게 행하는 자는 구월을 얻을 자니라. 어리석은 자는 그 노를 다 드러내어도 지혜로운 자는 그 노를 억제하느니라. 내가 완전한 길에 주의하여니 주께서 언제나 내게 임하시겠나이까 내가 완전한 마음으로 내 집안에서 행하리이다. 가난하에도 지혜로운 소년은 늙고 둔하여 가남을 받을 줄 모르는 왕보다 나으니 사람이 지혜자의 책망을 듣는 것이 우메자의 노래를 듣는 것보다 나으니라. 지혜가 지혜자로 성업 가운데 열 유사보다 능력있게 하느니라. 무릇 명령을 지키는 자는 화를 모르리라. 지혜자의 마음은 시기와 판단을 분변하나니. 지혜가 병기보다 나으리라. 그러나 한 주인이 많은 손을 파괴케 하느니라. 무딘 철 연장날을 갈지 아니하면 힘이 더 드니라. 오직 지혜는 성공하기에 유익하느니라. 지혜자의 입에 말은 은혜로우나 우메자의 입수는 자기를 삼키나니. 지혜가 또 너를 음녀에게서 말로 호리하는 이방 계집에게서 구원하리라. 지혜가 너로 선한 자의 길로 행하게 하며 또 의인의 길을 지키게 하리리다. 지혜를 얻은 자와 명초를 얻는 자는 복인나니 이런 지혜를 얻는 것이 은을 얻는 것보다 낫고 그 이익이 정금보다 나으미라. 지혜 있는 자는 궁창의 빛과 같이 빛날 것이요. 많은 사람을 오는 대로 돌아오게 한 자는 별과 같이 영원토록 빛이리라. 그가 가로대 다니엘아 갈지어다. 대저 이 말은 마지막 때까지 간수하고 봉함할 것입니다. 많은 사람이 연단을 받아 스스로 정결케 하며 희개할 것이나 악한 사람은 악을 행하리니 악한 자는 아무도 깨달지 못하되 오직 지혜 있는 자는 깨달으리라. 정금으로 바꿀 수 없고 은을 달아도 그 값을 당치 못하리니. 지혜의 그늘 아래에 있음은 돈의 그늘 아래에 있음과 같으나 지혜에 관한 지식이 더 유익함은 지혜가 지혜 있는 자를 살리기 때문이라. 지혜로운 자와 동행하면 지혜를 얻고 미련한 자와 사귀면 해를 받느니라. 솔로몬의 지혜가 동쪽 모든 사람의 지혜와 애굽의 모든 지혜보다 뛰어난 지라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 지혜가 지혜자를 성읍 가운데 있는 열 명의 권력자들보다 더 능력이 있게 하느니라. 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 지혜 없는 자는 그의 이웃을 멸시하나 명천한 자는 잠잠하느니라. 너희 중에 누구든지 지혜가 부족하거든 모든 사람에게 후이 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 내가 기도할 때에 기억하며 너희로 말미암아 감사하기를 그치지 아니하고 우리 주 예수 그리스도의 하나님 영광의 아버지께서 지혜와 개시의 영을 너희에게 주사 하나님을 알게 하시고 너희 마음의 눈을 밝히사 그의 부르심의 소망이 무엇이며 성도 안에서 그 기업의 영광의 풍성함이 무엇이며 그의 힘의 위력으로 역사심을 따라 믿는 우리에게 베푸신 능력의 지극히 그심이 어떠한 것을 너희로 알게 하시기를 구하노라. 이세의 줄기에서 한싹이 나며 그의 들리는 대로 판단하지 아니하며 공의로 가난한 자를 심판하며 정직으로 세상의 겸손한 자를 판단할 것이며 그의 입의 막대기로 세상을 치며 그의 입술의 기운으로 악인을 죽일 것이며 공의로 그의 허리띠를 삼으며 성실로 그의 몸의 띠를 삼으리라. 우리에게 우리날 개수함을 가르치사 지혜의 마음을 얻게 하소서 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 여호와를 경애하는 것이 지혜의 근본이요 거룩한 자를 아는 것이 명철이라. 율법을 지키는 자는 지혜로운 아들이요 탐식자를 사귀는 자는 아비를 욕되게 하는 자라. 채찍과 꾸준함이 지혜를 주거늘 임의로하게 버려두면 그 자식은 어미를 욕되게 하느니라. 또 사람에게 이르기를 주를 경애하미 곧 지혜요 악을 떠나미 명철이라 하셨느니라. 여호와의 율법은 완전하여 영혼을 소생케 하고 여호와의 증거는 확실하여 우둔한 자로 지혜롭게 하며 우리 주는 광대하시며 능력이 많으시며 그 지혜가 무궁하시도다. 대저 여호와는 지혜를 주시며 지식과 명철을 그 입에서 내시며 진리를 사고서 팔지 말며 지혜와 훈계와 명철도 그리할지니라. 오직 불의심을 입은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이요 하나님의 지혜니라. 여호와께서 그 권능으로 땅을 지으셨고 그 지혜로 세계를 세우셨고 그 명철로 하늘을 펴셨으며 다니엘이 말하여 가로대 영혼 무궁이 하나님의 이름을 찬송할 것은 지혜와 권능이 그에게 있으미로다. 그는 때와 기한을 변하시며 왕들을 패하시고 왕들을 세우시며 지혜자에게 지혜를 주시고 지식자에게 총명을 주시는도다. 다위세 아들 이스라엘의 왕 솔로몬의 자문이라. 이는 지혜와 훈계를 알게 하며 명철의 말씀을 깨닫게 하며 지혜롭게 하며 공의롭게 정의롭게 정직하게 행할 일에 대하여 훈계를 받게 하며 어리석은 자를 슬기롭게 하며 젊은 자에게 지식과 근신함을 주기 위한 것이니 지혜 있는 자는 듣고 학식이 더할 것이요 명철한 자는 지략을 얻을 것이라. 자문과 비유와 지혜 있는 자의 말과 그 오묘한 말을 깨달으라. 여호와를 경위하는 것이 지식의 근본이 거를 미련한 자는 지혜와 훈계를 멸시하느니라. 지혜가 길거리에서 부르며 광장에서 소리를 높이며 시끄러운 길목에서 소리를 지르며 성문 어기와 성중에서 그 소리를 바라며 이르되 너희 어리석은 자들은 어리석음을 좋아하며 거만한 자들은 거만을 기뻐하며 미련한 자들은 지식을 미워하나니 어느 때까지 하겠느냐. 나의 책망을 듣고 돌이켜라. 보라, 내가 나의 영을 너희에게 부어주며 내 말을 너희에게 보이리라. 그러므로 자기 행위의 열매를 모으며 자기 궤에 배부르리라. 어리석은 자의 태보는 자기를 죽이며 미련한 자의 안일은 자기를 멸망시키려니와 오직 내 말을 듣는 자는 평안히 살며 재앙의 두려움이 없이 안전하리라. 대저 여호와는 지혜를 주시며 지식과 명초를 그 입에서 내시며 그는 정직한 자를 위하여 완전한 지혜를 예비하시며 행실이 온전한 자에게 방패가 되시나니 대저 그는 정의의 길을 보호하시며 그의 성도들의 길을 보존하려 하심이라. 그런즉 내가 공의와 정의와 정직 곧 모든 선한 길을 깨달을 것이니라. 곧 지혜가 내 마음에 들어가며 지식이 내 영혼을 즐겁게 할 것이오. 근신이 너를 지키며 명철이 너를 보호하여 악한 자의 길과 패역을 말하는 자에게서 건져내리라. 이 무리는 정직한 길을 떠나 어두운 길로 행하며 행악하기를 기뻐하며 악인의 패역을 즐거워하나니 그 길은 구부러지고 그 행위는 패역하리라. 지혜가 또 너를 음료에게서 말로 호리하는 이방 계집에게서 구원하리니 그는 젊은 시절의 짝을 버리며 그의 하나님의 언약을 잊어버린 자라. 그 집은 사망으로 그의 길은 수올로 기울어졌나니 누구든지 그에게로 가는 자는 돌아오지 못하며 또 생명길을 얻지 못하느니라. 지혜가 너를 선한 자의 길로 행하게 하며 또 의인의 길을 지키게 하니니 대저 정직한 자는 땅에 거하며 완전한 자는 땅에 남아 있으리라. 그러나 악인은 땅에서 끊어지겠고 간사한 자는 땅에서 뽑히리라. 스스로 지혜롭게 여기지 말지하다. 여호와를 경애하며 악을 떠날지하다. 이것이 내 몸의 양약이 되어 내 골수를 윤택하게 하리라. 내 재물과 내 소산물의 처음 익은 열매로 여호와를 공경하라. 그리하면 내 창고가 가득히 차고 내 포도즙틀에 새 포도즙이 넘치리라. 내 아들아, 여호와의 징계를 경애여기지 말라. 그 꾸질함을 싫어하지 말라. 대저 여호와께서 그 사랑하시는 자를 징계하시기를 마치 아비가 그 기뻐하는 아들을 징계함같이 하시느니라. 지혜를 얻는 자와 명처를 얻는 자는 복이 있나니 이는 지혜를 얻는 것이 은을 얻는 것보다 나았고 그 이익이 정금보다 나음이니라. 지혜는 진주보다 귀하니 내가 사모하는 모든 것으로 이에 비교할 수 없도다. 그의 오른손에는 장수가 있고 그의 왼손에는 부기가 있나니 그 길은 즐거운 길이오 그의 지름길은 다 평강이니라. 지혜는 그 얻은 자에게 생명나무라. 지혜를 가진 자는 복대도다. 여호와께서는 지혜로 땅에 털을 놓으셨으며 명철로 하늘을 견고히 세우셨고 그의 지식으로 깊은 바다를 갈라지게 하셨으며 공중에서 이슬이 내리게 하셨느니라. 내 아들아 완전한 지혜와 근신을 지키고 이것들이 내 눈앞에서 떠나지 말게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목의 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때에 두려워하지 아니하겠고 내가 누운 죽 내 잠이 달리려라. 너는 갑작스러운 두려움에도 악인에게 닥치는 멸망도 두려워하지 말라. 지혜를 버리지 말라. 그가 너를 보호하리라. 그를 사랑하라. 그가 너를 지키리라. 지혜가 제일이니 지혜를 얻으라. 내가 얻은 모든 것을 가지고 명철을 얻을지니라. 그를 높이라. 그리하면 그가 너를 높이 들리라. 만일 그를 풍으면 그가 너를 영어롭게 하리라. 그가 아름다운 관을 내 머리에 두겠고 영화로운 멸류관을 내게 주리리라 하셨느니라. 내 아들들아 들으라. 내 말을 들으라. 그리하면 내 생명의 해가 길리라. 내가 지혜로운 길을 내게 가르쳤으며 정직한 길로 너를 인도하였은즉 다닐 때에 내 걸음이 곤고하지 아니하겠고 달려갈 때에 실족하지 아니하리라. 훈계를 굳게 잡아 놓치지 말고 지키라. 이것이 내 생명이라. 사악한 자의 길에 들어가지 말며 악인의 길로 다니지 말지어다. 그의 길을 피하고 지나가지 말며 돌이켜 떠나갈지어다. 내 아들들아 내 지혜에 주의하며 내 명철에 내 귀를 기울여서 근신을 지키며 네 입술로 지식을 지키도록 하라. 대저 음녀의 입술은 꿀을 떨어뜨리며 그의 입은 기름보다 미끄러우나 나중은 쑥같이 쓰고 두 날 가진 칼같이 날카로우며 그의 발은 사지로 내려가며 그의 걸음은 수홀로 나아가나니. 그는 생명의 평탄한 길을 찾지 못하며 자기 길이 튼튼하지 못하여도 그것을 깨달지 못하느니라. 그런즉 아들들아 나에게 들으며 내 입에 말을 버리지 말고 내 길을 그에게서 멀리하라. 그의 진문에도 가까이 하지 말라. 두렵군데 내 존영이 남에게 잃어버리게 되며 내 수환이 잔인한 자에게 빼앗길까 될까 하노라. 두렵군데 타인이 내 재물로 충족하게 되며 내 수고한 것이 왜 내 집에 있게 될까 하노라. 두렵군데 마지막에 이르러 내 몸 내 육체가 쇠갈대에 내가 한탄하여 말하기를 내가 어찌하여 훈계를 싫어하며 내 마음의 꾸질함을 가벼이 여기고 내 선생님의 목소리를 청정하지 아니하며 나를 가르치는 이에게 길을 기울이지 아니하였던고 많은 무리들이 모인 중에서 큰 악에 빠지게 되었노라 하게 될까 염려하느라. 너는 내 우물에서 물을 마시며 내 샘에서 흐르는 물을 마시라. 어찌하여 내 샘물을 집 밖으로 넘치게 하며 내 도락물을 거리에 흘러가게 하겠느냐. 그 물이 내게만 있게 하고 타인과 더불어 그것을 나누지 말라. 내 샘으로 복되게 하라. 내가 젊어서 취한 아내를 즐거워하라. 그는 사랑스러운 암사슴 같고 아름다운 암노르 같으니 너는 그의 품을 항상 조카에게 여기며 그의 사랑을 항상 염모하라. 지혜에게는 너는 내 누이라 하며 명철에게는 내 친족이라 하라. 그리하면 이것이 너를 지켜서 음녀에게 말로 호리하는 이방 여인에게 빠지지 않게 하리라. 지혜가 부르지 아니하느냐. 명철이 소리를 높이지 아니하느냐. 그가 길가의 높은 곳과 내 거리에 서며 성문격과 문 어기와 여러 출입하는 문에서 불러 이르되 사람들아 내가 너희를 부르며 내가 인자들에게 소리를 높이려라. 어리석은 자들아 너희는 명철할지니라. 미련한 자들아 너희는 마음이 밝을지니라. 너희는 들을지어다 내가 가장 선한 것을 말하이라. 내 입술을 열어 정직을 내라. 내 입은 진리를 말하며 내 입술은 악을 미워하느니라. 내 입의 말은 다 의로운 즉 그 가운데 굽은 것과 패역한 것이 염나니 이는 다 총명 있는 자가 밝히는 아는 자요. 지식 얻는 자가 정직하게 여기는 반이라. 너희가 은을 받지 말고 나의 홍계를 받으며 정금보다 지식을 얻으라. 대저 지혜는 진주보다 나음으로 원하는 모든 것을 이해 비교할 수 없습니다. 나 지혜는 명철로 주소를 삼으며 지식과 근신을 찾아 얻나니 여호와를 경위하는 것은 악을 미워하는 것이니라. 나는 교만과 거만과 악한 행실과 패역한 입을 미워하느니라. 내게는 계략과 참 지식이 있으며 나는 명철이라 내게 능력이 있으므로 나로 말미암아 왕들이 치리하며 방백들이 공의를 세우며 나로 말미암아 재상과 종교한 자 곧 모든 의로운 재판관들이 다스리니라. 나를 사랑하는 자들이 나의 사랑을 입입으며 나를 간절히 찾는 자가 나를 만날 것이니라. 부기가 내게 있고 장구한 재물과 공의도 그러하리라. 내 열매는 금이나 정금보다 나으며 내 소득은 순은보다 나으리라. 나는 정의로운 길로 행하며 공의로운 길 가운데로 다니나니 훈계를 들어서 지혜를 얻으라. 그것을 버리지 말라. 누구든지 내게 들으며 날마다 내 문 곁에서 기다리며 문설주 옆에서 기다리는 자는 복이 있나니 대저 나를 얻는 자는 생명을 얻고 여호와께 은총을 얻을 것이미라. 그러나 나를 잃는 자는 자기의 영혼을 해하는 자라 나를 미용하는 자는 사망을 사랑하느니라. 지혜가 그의 집을 짓고 일곱 기둥을 다듬고 짐승을 잡으며 포도주를 혼합하여 상을 갖추고 자기의 여종을 보내어 성중 높은 곳에서 불러 이르기를 어리석은 자는 이리로 돌이키라. 또 지혜 없는 자에게 이르기를 너는 와서 내 식물을 먹으며 내 혼합한 포도주를 마시고 어리석음을 버리고 생명을 얻어라. 명철의 길을 행하라 하느니라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이요. 의로운 사람을 가르치라. 그의 학식이 더하리라. 여호와를 경외하는 것이 지혜의 근본이요. 거룩한 자를 아는 것이 명철이니라. 나 지혜로 말미암아 내 날이 많아질 것이요. 내 생명의 해가 내게 더하리라. 만일 지혜로우면 그 지혜가 내게 유익할 것이나 내가 만일 거만하면 너 홀로 해를 당하리라. 집은 지혜로 말미암아 건축되고 명철로 말미암아 견고이 되며 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 슬그로운 자의 직망은 청종하는 유의 금고리와 정금장식이라. 자기의 마음을 믿는 자는 미련한 자요. 지혜롭게 행하는 자는 구월을 얻을 자니라. 어리석은 자는 그 노를 다 드러내어도 지혜로운 자는 그 노를 억제하느니라. 내가 완전한 길에 주의하여 오니 주께서 언제나 내게 임하시겠나이까 내가 완전한 마음으로 내 지말에서 행하리이다. 가난하에도 지혜로운 소녀는 늙고 둔하여 가남을 받을 줄 모르는 왕보다 나으니 사람이 지혜자의 책망을 듣는 것이 우매자의 노래를 듣는 것보다 나으니라. 지혜가 지혜자로 성읍 가운데 열 유사보다 능력있게 하느니라. 무릇 명령을 지키는 자는 화를 모르리라. 지혜자의 마음은 시기와 판단을 분변하나니 지혜가 병기보다 나으리라. 그러나 한주인이 많은 손을 파괴케 하느니라. 무딘 철 연장날을 갈지 아니하면 힘이 더 드니라. 오직 지혜는 성공하기에 유익하느니라. 지혜자의 입의 말은 은혜로우나 우매자의 입수는 자기를 삼키나니. 지혜가 또 너를 음녀에게서 말로 호리하는 이방 계집에게서 구원하리라. 지혜가 너로 선한 자의 길로 행하게 하며 또 의인의 길을 지키게 하리리다. 지혜를 얻은 자와 명철을 얻는 자는 보긴나니 이런 지혜를 얻는 것이 은을 얻는 것보다 낫고 그 이익이 정금보다 나으미라. 지혜 있는 자는 궁창의 빛과 같이 빛날 것이오. 많은 사람을 오는 대로 돌아오게 한 자는 별과 같이 영원토록 빛이리라. 그가 가로대 다니에라 갈지어다. 대저 이 말은 마지막 때까지 간수하고 봉함할 것이미라. 많은 사람이 연단을 받아 스스로 정결케하며 희개할 것이나 악한 사람은 악을 행하리니 악한 자는 아무도 깨달지 못하되 오직 지혜 있는 자는 깨달으리라. 정금으로 바꿀 수 없고 은을 따라도 그 값을 당치 못하리니. 지혜의 그늘 아래에 있음은 돈의 그늘 아래에 있음과 같으나 지혜에 관한 지식이 더 유익함은 지혜가 지혜 있는 자를 살리기 때문이라. 지혜로운 자와 동행하면 지혜를 얻고 미련한 자와 사귀면 해를 받느니라. 솔로몬의 지혜가 동쪽 모든 사람의 지혜와 애굽의 모든 지혜보다 뛰어난 지라. 지혜 있는 자에게 교훈을 더하라. 그가 더욱 지혜로워질 것이오. 의로운 사람을 가르치라. 그의 학식이 더하리라. 지혜가 지혜자를 성업 가운데 있는 열 명의 권력자들보다 더 능력이 있게 하느니라. 지혜 있는 자는 강하고 지식 있는 자는 힘을 더하나니 지혜 없는 자는 그의 이웃을 멸시하나 명천한 자는 잠잠하느니라. 지혜가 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 지혜